މިއީ ކުރިން 13 ހެކްޓަރުގެ ދިއްގަރު. އެކަމަކު މިހާރު މިއީ 38 ހެކްޓަރުގެ ރަށެއް. މި ދައުރުގެ ތެރޭގަ މިރަށުގެ ބިމަށް ވަނީ 25 ހެކްޓަރު އިތުރުކޮށް، ބޯހިޔާވަހިކަމަށް ބޮޑު އުއްމީދެއް ގެނެސްދީފަ. މިރަށަށް ގެނައި އެންމެ ބޮޑު ބަދަލަކީ ވެސް ބިން ހިއްކުން. މީ ޒަމާނުއްސުރެ ރަށުގެ ރައްޔިތުން އެދެމުން ދިޔަ ކަމެއް. މި ވާހަކައެއް ދައްކާތާ 30އަކަށް އަހަރު ވެއްޖެ. ފިޔަވައްސެއް ނިމި އައި މަޑުޖެހުމަށް ފަހު ހަގީގަތަކަށްވީ އަދި ކިރިޔާ. މި ދައުރުގެ ތެރޭގަ 25 ހެކްޓަރުގެ ބިން ހިއްކާ، ބޯހިޔާވަހިކަމަށް ބޮޑު އުއްމީދެއް ގެނެސްދީފި. ރަށުގަ ބިން ނެތުމުގެ ސަބަބުން ރަށަށް ލިބެން އޮތް ބޮޑު ފުޓުބޯޅަ ދަނޑާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތް ނުފަށާ މަޑުޖައްސާލަން ޖެހުނު ކަން ވެސް ކައުންސިލުން ފާހަގަކުރެއްވި. އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ މި ވެރިކަމުގަ އަޅުގަނޑުމެންނަށް މިވަނީ 25 ހެކްޓަރު އިތުރަށް ރަށަށް ހިއްކަދީ ރަށް ބޮޑުކޮށްދިނުމުގެ މަސައްކަތް މިހާރު ފަށާފަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މީގެ ކުރިން އަޅުގަނޑުމެން ރަށަކީ 13 ހެކްޓަރުގެ ރަށެއް އިނގޭތޯ މި ބިން ހިއްކުމުގެ މަސައްކަތް ފެށުމުގެ ކުރިން. މިވަގުތު 25 ހެކްޓަރު ހިއްކިގެން އެދަނީ މިހާރު އޮތް ރަށަށްވުރެ ދެގުނަ ބޮޑު ރަށެއް އިރާދަކުރެއްވިޔާ ހިއްކިގެން އެދަނީ. ﷲ އިރާދަފުޅުން މި ބިން ހިއްކިގެން ދިޔުމުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ރަށުގެ ގޯތި ބޭނުންވާ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ގޯތި ދެވޭވަރަށް ޖާގަ ލިބިގެން ދާނެ. މި ރަށުގެ އިރުމަތީ ފަރާތުގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް އިރުވައި މޫސުމްގަ ހަމަ ނިދި ނުލިބި ދިޔަ އަހަރުތަކަށް ނިމުން ގެނައީ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ ބޮޑު މަޝްރޫއު ނިންމާލައިގެން. މިދިޔަ ދެ އިރުވައިގަ އެ ރައްޔިތުންނަށް ހަމަ ނިދި ލިބުނުކަން ރައްޔިތުން ފާހަގަކުރި. މިރަށު މީހުން ރޯއަރާ ތިބީ ވާކީ މިރަށަށް ރާޅުއަރާ ތިބެ ދޯ. މީ ތޮށީގެ މަސައްކަތް. މީ މިރަށު މީހުން ވަރަށް ކުރަން ބޭނުންވި މަސައްކަތެއް. މި ސަރުކާރަށް މިކަން ކޮށްދިނީމަ މިރަށު މީހުން ވަރަށް ބޮޑަށް އުފާވޭ ވާހަކައެއް. ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރު، ރަށުގެ ވޮލީ ކޯޓު ރަނގަޅު ފެންވަރަކަށް ހަދާ ބޭނުން ކުރަން ފަށައިފި. ރަށުގަ ކުރިން އަޅާފައި ފުޓްސަލް ދަނޑު ވަރަށް ބޮޑަށް ހަލާކުވެފައިވުމުން، މަރާމާތު ކުރުމުގެ މަސައްކަތާއެކު ޓާފް ބަދަލު ކުރުމުގެ މަސައްކަތް ފަށައިފި. ފެނަކަ އޮފީހުގެ އާ އިމާރާތެއްގެ މަސައްކަތް ދަނީ ކުރަމުން. މިވަގުތު އެ އޮފީހުގެ މުވައްޒަފުން މަސައްކަތް ކުރަމުންދަނީ ޖާގައިގެ ގޮތުން ދަތި ހާލަތެއްގަ. މިހާރު ބޭނުންކުރާ އިންޖީނުގެ ހާމަޔަށް ވަނިކޮށް، ވަށާފާރު ރާނާ އިމާރާތް ވަކިކުރުމުގެ މަސައްކަތް ވެސް ކުރީ މި ދައުރުގެ ތެރޭގަ. 400 ކިލޯވޯޓުގެ އިތުރު ދެ ޖަނަރޭޓަރާއެކު ކަރަންޓުގެ ޔަގީންކަން ވަނީ ހޯދާދީފަ. ސިއްހީ ދާއިރާއިން ބަލާއިރު، އިތުރު އިމާރާތަކާއެކު މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ ބޮޑު މަޝްރޫއު ނިންމާލައިފި. ލެބޯޓްރީއާއެކު ހިދުމަތްތަކަށް ވެސް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްފި. ކުޑަކުދިންނަށް ހާއްސަ ޕާކެއް ދިއްގަރުގަ ވެސް ވަނީ ތަރައްގީކޮށްފަ. އެއީ ޔޫތު މިނިސްޓްރީން ކުޅޭ ސާމާނު ދިނުމުން ކައުންސިލުން ތަރައްގީކުރި ޕާކެއް. ތައުލީމީ ދާއިރާއިން ބަލާއިރު، އަދިވެސް ސްކޫލްގަ ޖާގައިގެ ދަތިކަން އެބައޮތް. ސްކޫލްގަ މިހާރު ހުރި މަލްޓިޕާޕަސް ހޯލަކީ އެކަށީގެންވާ ތަނަކަށް ނުވާތީ، މުޅިން އާ މަލްޓިޕާޕަސް ހޯލެއް އެޅުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު ފެށޭނެ ކަމަށް ކައުންސިލުން އުއްމީދު ކުރޭ.